안녕하세요. 하자하자입니다. 오늘의 주제는 층간소음 해결 방안인데요. 저번 주에 원인을 몇 가지 예를 들어봤어요. 해결 방안은 무엇이냐? 2022년에 시행되는 공동주택 바닥 충격음 차단 성능 사후 확인제도를 도입한다는 거 하고, 그다음에 정청래 의원님께서 층간소음 방지법 발의하셨는데 사무실에 제가 전화를 해봤어요. 내용은 앞으로 제재를 할 수 있는 법안을 하신다는 그런 내용이었어요. 그래서 아직은 그런 답이 없다는 내용이고요. 또 기사를 보게 되면 소음사 D사에서 층간소음 완충제에 특허를 내서 지금 LH하고 시험에 들어가서 사용을 하겠다 이렇게 지금 기사가 나온 부분들이 있어요. 근데 하지만 아직까지 뚜렷한 해결 방안은 나오지 않고 있습니다. 자, 이제 저의 의견을 말씀드리도록 하겠습니다. 첫 번째는 저번 주에 말씀드렸던 바닥 구조에 대해서 먼저 말씀을 드릴게요. 층간소음 문제 해결을 위한 방법은 여러 가지가 있을 수가 있어요. 문제 해결을 위한 방법으로는 주로 완충제만을 가지고 이야기를 하고 있어요. 하지만 구조적으로 보게 된다면 바닥 콘크리트 두께를 늘리는 것이 가장 효율적이라고 판단됩니다. 건설 쪽 전공이신 분들은 이해하실 수 있으실 거예요. 이유는 가장 두꺼운 재료에 더 두껍게 해주는 것이 효율적이라는 말인 것이죠. 하지만 문제가 있습니다. 현행 건축법상 한 개 층을 3cm만 늘려도 10개 층을 하면 3m이기 때문에 한 개 층 이상이 되면 2개 층이 없어지게 됩니다. 그렇게 되면 LH나 발주처는 곤란한 상황에 처해진다는 것이죠. 그래서 층간소음을 해결을 하려면 원초적으로 바닥 두께를 늘려야 한다는 것이 저의 주장입니다. 그래서 층간소음을 해결을 하려면 바닥 두께를 늘려야 하는 게 저의 의견인데요. 콘크리트 두께를 늘리든 완충제 두께를 늘리든 간에 이 문제를 해결을 하려면 정부에서 인지를 하고 현행 건축 법안을 검토를 해볼 필요성이 있다는 겁니다. 참고로 FED 미군부대 공사를 하면 콘크리트 두께가 우리나라보다 두꺼운 것으로 알고 있어요. 물론 아파트 기준이고요. 기존 아파트 층간소음 문제는 어떻게 해결하냐? 한마디로 말씀드리면 해결 방법은 건축적으로는 없습니다. 아이들이 있는 매트를 깔고 의자에는 테니스 공이라든지 끌리는 소음을 방지할 수 있는 것을 끼우고 조심해서 생활하는 방법밖에 없는 것 같은데요. 저도 아이를 키우는 입장에서 집에 매트를 깔았어요. 소리가 나더라도 조금씩 이해를 하고 조심해주는 법뿐이 없는 것 같네요. 그래서 정청래 의원님도 너무 과하다 싶으면 정부에서 나서서 중재를 해줄 수 있는 법안을 발의하셨지 않았나 생각이 들고요. 그렇다면 다른 방법으로는 요즘 노후된 아파트 리모델링을 많이 하는데요. 리모델링을 할 때 꼭 설계할 때 꼭 층간소음 해결에 대한 고려가 있어야 될 듯 합니다. 자, 오늘 영상 여기까지 하도록 하겠습니다. 감사합니다.